พี่น้อง ได้แชมป์แปดสมัยแล้ว แปดสมัยแล้ว กับดวลเพลงชิงทุน พระเอกฟิล์มฐานิต จากจังหวัดหนองบัวลำภู ได้แชมป์แปดสมัยแล้ว โอ้ย ข้อยดีใจให้พี่น้องเอ๋ย คู่แข่งรอบนี้ก็เสียงดีดีเด้ เป็นพ่อค้าร้านข้าวต้ม คุณกิฟต์จากจังหวัดราชบุรี พะนะว่าน่ะ ฟังชีวิตครอบครัวก็ตาลิโตนอยู่พี่น้องเอ๋ย เติบโตมาเปิดร้านข้าวต้ม เนื่องจากอีแม่นตอนแรกเป็นผู้ช่วยกุ๊กก่อน บัดนี้ก็มารับทำเป็น เปิดเป็นร้านเจ้าของบัดเนี่ยนะ พี่น้องป้องไปก็มาช่วยเหลือกันค้าขายหงายมือนั่นล่ะ ช่วงมันเศรษฐกิจบ่ดีก็เป็นหนี้เป็นสิน เป็นหนี้ค่าเช่าอยู่ 3-4 เดือน หนี้รายวันก็ปานนั้น พะนะว่านั่นน่ะ อยากมาขอหาเงินชิงทุนไปปิดหนี้ปิดสิน เสียงดีผู้นี้ก็ได้พี่น้องเอ๋ย ผู้ใดก็ย้องว่าเสียงดี ครูสลาก็ว่าเก่ง พะนะว่านั่นน่ะ พี่ก็ว่าเสียงดี ครูชมพู่ก็ว่าเสียงดีพี่น้องเอ๋ย แต่ว่าน้องฟิล์มร้องขึ้นบัดนี้เนี่ย รำคาญก็บอกกันเด้อ เสียงดีดีเด้อ เสียงดีจังก็ยังว่า บ่มีผู้ใดย้องก็ตามซ่าง ข้อยนี่ล่ะย้องผู้แรกนั่นน่ะ แต่ว่าคุณครูบรรดาคุณครูก็ย้องดี ครูสลาก็ว่าฟอร์มเริ่มกลับมาบ้าง แต่ยังไม่เต็มที่ แต่ฟอร์มเริ่มกลับมาแล้ว พะนะว่าน่ะ พี่ก็ว่าเสียงดี ว่าซั่นว่า พี่ก็ย้องว่าเสียงดีอยู่ แต่บางคำอาจสิบ่สุดไปเทื่อ พยายามออกเสียงให้มันสุดๆ พะนะว่านั่นน่ะ คุณครูชมพู่ก็เว้าดีดี รำคาญก็บอกกันเด้อ พี่อยากบอกว่าไม่เคยรำคาญเลยก็ ว่าซั่นว่า บ่เคยรำคาญล่ะเนาะ แล้วตาฮักตาแพงตาแยงกับเบิ่งกับบ่กะด้อ พระเอกฟิล์มฐานิตน่ะพี่น้องเอ๋ย แก้มว่าซั่น อุปุอุปุอยู่เนาะ หน้าใสอ่องตองอยู่ ขนาดบ่ได้แต่งทาแป้งแต่งกายเด้นั่นน่ะ หน้าธรรมชาตินั่นใสอ่องตองอยู่พี่น้องเอ๋ย ยิ้มก็ยิ้มดีดี ยามยิ้มเลยหิบบ่เห็นหอนน้อยตา พระเอกทางหนองบัวลำภูพี่น้องเอ๋ย มีเสน่ห์ขี้หยอกเป็นๆ เด้ ครูชมพู่ว่าบ่รำคาญดอก บ่รำคาญดอก พะนะว่านั่นน่ะ สิรำคาญจั่งใดเนาะ ตาฮักตาแพงตาแยงกะเบิ่งกะด้อ บัดนี้ครูสลาก็ย้องว่าเสียงดี แต่ว่าบางเทื่อก็ออกบ่สุดนั่นล่ะ พยายาม คันมันลางเทื่อมันไปบ่ฮอดก็ใส่บอดี้ขึ้น บอดี้ซอย ลุกขึ้นให้มันออกให้มันสุดพุ้นเนาะ ครูเพิ่นก็บอกดีๆ ให้เอาไปพัฒนาเรื่อยๆ พัฒนาเรื่อยๆ สิได้กลับมาแบบเต็มลูกสูบ พะนะว่าน่ะ ตอนนี้ฟอร์มเริ่มกลับมา แต่ยังไม่เต็มที่เทื่อ พะนะว่าน่ะ โอ้ย ฟังแต่ครูย้องก็ดีใจเนาะ ผู้นั้นก็ย้อง ผู้นี้ก็ย้อง ก็ดีใจแล้วเนาะ โอ้ย ชนะคักๆ ว่า ชนะคักๆ ว่า รำคาญก็บอกก็เด้อ เป็นผลงานเพลงของลำเพลิน วงศกร พี่น้องเอ๋ย อุ้ย ยอดวิวหลาย เสียงดี พระเอกลำเพลินตอนนี้อยู่แกรมมี่โกลด์พี่น้องเอ๋ย ไปจีบผู้สาว ส่งไลน์ไปหา ส่งแชทไปหา ทักข้อความไปหา บ่ตอบจักเทื่อ ถ้าคำตอบจากผู้สาวก็บ่ตอบจักเทื่อ ถ้ารำคาญก็บอกอ้ายเด้อ อีหล่าคำแพงแตงเนาเอ๋ย วาสนาอ้ายมันน้อย บุญสมพลอยอ้ายมันต่ำ บ่สมทองคำนุชนาถ น้องนางหล้าเจ้าผู้สูง เจ้าผู้ยูงย่างไม้อยู่ไกลเกินเอื้อม แม่นสิตัดไม้ยู้ แม่นสิสู้ไม้ค้ำ ก็บ่ถึงเจ้าอีหล่าเอ๋ย โอ้ย รู้ตนชาติให้ รำคาญก็บอกโลด ผลปรากฏว่าคุณครูสลาเป็นผู้ยกป้ายก่อนหมู่ ฟิล์ม ว่าซั่นว่า ครูชมพู่กับคนที่สองก็ฟิล์ม ว่าซั่นว่า สรุปแล้วเป็นแชมป์คนที่แปด บัดนี้นี่พี่ไก่ฟิล์มคือกัน เป็นแชมป์สมัยที่แปด สมัยที่แปด หมุนกงล้อ บัดนี้หมุนกงล้อรางวัลได้ตื่มมาอีก 20,000 บาท รวมทั้งสิ้นเป็น 115,000 บาท พี่น้องเอ๋ย 115,000 บาท เป็นหนี้อยู่ 800,000 ว่าซั่น มาลุ้นต่อมื้อแลง มื้อแลง ว่าฟิล์มสิไปฮอดสมัยที่เก้าบ่ โอ้ย ข้อยบ่ว่าสิเอาเก้าเด้อ ข้อยว่าสิเอาฮอด 100 สมัยพุ้นพี่น้องเอ๋ย เชียร์นำกัน พระเอกรูปหล่อจากหนองบัวลำภู ฟิล์มฐานิต ดวลเพลงชิงทุน มื้อแลงมาลุ้นนำกันพี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ